আল্লার পয়গাম্বরে বয়ান ফরমার, প্রকৃত মুসলমান অইয়্যে দে ওই ব্যক্তি, যিবার মুখে হনিকিয়া হষ্ট ন ফায়, যিবার হতায় হনিকিয়া হষ্ট ন ফায়, যিবার হাজে হনিকিয়া হষ্ট ন ফায়, من لسانه ويده, যিবার হতায় হাজে অপরজনে হষ্ট ন ফায়, ইবা অইয়্যে দে পৃথিবীর সর্বশ্রেষ্ঠ মুসলমান। সুবহানাল্লাহ। এতাল্লাই আল্লার আরেফ অলে হদ্দে, শরাব ফান গরন বড় গুনা, কুরআন শরীফত আগুন ধরাই দঅন বড় গুনা, কাবা শরীফত আগুন ধরাই দঅন বড় গুনা, মূর্তি ফুজা গরন বড় গুনা। ঠিক আছে, তার চাইতে বড় গুনা অইয়্যে দে মানুষর অন্তরর মইধ্যে আঘাত দেওয়া, নাউজুবিল্লাহ। می خور و مصحف بسوز و آتش اندر کعبه زن. می خور و مصحف بسوز و آتش اندر کعبه زن، ساکن بتخانه باشی، مرده مازاری مکن، ساکن بتخانه باشی، مرده مازاری مکن. আল্লার আরেফ অলে বয়ান ফরমার, হদ্দে শরাব ফান গরন বড় গুনা, কুরআন শরীফত আগুন ধরাই দঅন বড় গুনা, কাবা শরীফত আগুন ধরাই দঅন বড় গুনা, মূর্তি ফুজা গরন বড় গুনা, বেগ্গিন ঠিক আছে, বড় গুনা, বড় গুনা। ইয়াত্তুনও বড় গুনা অইয়্যে দে একজন অপরজনরে হষ্ট দঅন, মানুষর দিলত মইধ্যে আঘাত গরন। মানুষর দিল বানাইয়্যে দে আল্লাহ, আর কাবা শরীফ নির্মাণ গরিয়্যে দে খলিলুল্লাহ ইব্রাহিম আলাইহিস সালাম। এতাল্লা মানুষ অলে হষ্ট ন ফাইবান চলন, ইয়ান অইয়্যে দে সর্বোত্তম চরিত্র। সুবহানাল্লাহ। আল্লার নবী জিন্দেগিত হনিকিয়ারে হষ্ট ন দে। উগ্গুয়া ইহুদি হুজুরর হাঁছে মেহমান অইয়্যে রাতিয়া। ইহুদি। রাতিয়া হুজুরে ভালা গরি মেহমানদারি গরি হানা ফিনা হাবাইয়্যে। হাবনর ফরে ইহুদি ইবাত্তুন ফুছার লদ্দে, ওয়া রাইত বিয়ালি ন যাইয়্যো, থাহো। ইবা হদ্দে ভালা না, এনে আঁই যাইয়ুম হডে। তো হুজুরে ইবা থাইবল্লা এক্কান ইন্তেজাম গরি রুম দিয়্যে। এই ইহুদ্দা গরিয়্যে কি চঅ, রাতিয়া তে পেট হাইয়্যে, হাইয়েরে আরি ন ফারে দে বিছানা ইবাত ফেহানা গরিয়েরে অত্তর গরি ফেলাইয়্যে রাতিয়া। হাইতে ফেহানা গরি ডরাই গিয়্যে। হদ্দে রাতিয়া পেট হাইলাম, বিছানাত ফেহানা গরি দি, হুজুরে যদি দেইলে বেশি গেইল দিবো, দেগি অইতে রাতিয়া। আঁধারে আঁধারে দুঁর মারি। এহন যাইবার সতি ইতে তলোয়ার এক্কান ফেলাই গিয়্যে। ইয়া যেন আঁরার তো সব সময় মোবাইল, ইয়া মোবাইলর মিক্কে মরজা জিকির গরন ছাড়া জমির ফিরাইত ফারিবো? ন ফারিবো, এজমার কবলত জিকির সব সময় আছে দে, হোয়া ন ফরে। যে সাত জাগার মইধ্যে মরজা জিকির গরন ছাড়া জমির ফিরাইত ফারে, তো এক্কান অইয়্যে দে তলোয়ার। এ তলোয়ার কিয়া? হদ্দে তলোয়ার ইন এব্বে লাজেম মুলজুম সব সময় এত্তে মানুষ অলর আতর মইধ্যে এক্কান এক্কান তলোয়ার থাইতো। ইয়া যেইল্লা আঁরাত্তু মোবাইল থাহে। ওই ইহুদি ইবায় রাতিয়া আল্লার নবীর ঘরত হানা হাইয়্যে, আবার এক বিছান ফেহানা গরি দেগিয়্যই, যাইবার সতি তলোয়ারগান ফেলাই গিয়্যই। আঁরার নবী যেত্তে সকালে উইট্যে নমাজর আগে, উডিয়েরে আস্তে আস্তে আঁডি আঁডি যার, যত যার তত বাস, কি এডে কেন অইলো, বাসকা উডের, যাইয়েরে দেহেদ্দে মেহমান দেগিয়্যই, ঘরর মইধ্যে ফেহানায় ভরফুর। আল্লার পয়গাম্বর আফসুস গরের, এক শব্দ গেইল ন দের। আঁই কি হইতাম? আঁর ঘরত যদি এন অইলে? কেন ডামিশ মানুষ দেহন নি, অসৎ মানুষ। ইল্লে যার কথা আইলে দুনিয়া, এক পেট হাইয়েরে ওডা আরো ফেহানা গরি দিয়স, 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 বেশি অইলে সাফ গরি দি যাতি গই, দেগিয়স আরো। আহা! আল্লার পয়গাম্বরে দেহনর সাথে সাথে আফসুস গরের, হায়রে, উগ্গুয়া ইহুদি রাতিয়া আঁর বাড়িত মেহমান অইয়্যে, ইবা রাতিয়া আধা রাইতর মইধ্যে বিছানার মইধ্যে ফায়খানা গরিয়েরে দেগিয়্যই, হনো বেশি হষ্ট ফাইল নি, আঁর দ্বারায় হনো হষ্ট ফাই গেল গই নি, ইয়ান চিন্তা গরেদ্দে হনে? মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লার পয়গাম্বরে চিন্তা গরের, নামাজ ফরি আই, উজুরে বলে নিজর হাতে ইহুদি ইবার ফেহানা বেগ্গিন নিজে ফরিষ্কার গরের। ইহুদি ইবাত্তুন আতিক্কা তলোয়ারর হতা মনত ফরি গিয়ে, তলোয়ার লই যাইবাল্লাই আল্লার নবীর হাঁছে আইয়ের, হদ্দে ন দেহে ফান, ফিছদি গরি দুঁর মারি যাই তলোয়ারগান লই আইস্যুম। কিন্তু ইহুদি ইবায় ন জানে, আঁরার নবীর বৈশিষ্ট্য অইয়্যে দে, ইয়ারা খালফাহু কামা ইয়ারা আমামাহু। আঁরার নবী সামনে যেভাবে স্পষ্ট দেহে, ফিছনও এভাবে স্পষ্ট দেহে। সুবহানাল্লাহ। হঅ, আঁরার নবী সামনে যেন স্পষ্ট দেহে, ফিছও স্পষ্ট দেহে। ইতে এক্কা এক্কা ভিত্তো চাদ্দে, দূরত্তু তাই আইতো চাদ্দে, আঁরার নবী ফিছদি ইন দেহের। ইতে কিন্তু ইন ন জানে। ইতে হদ্দে, ইয়া তো নবী সাফ গরের। এ টাইমত যদি আতিক্কা আঁরে দেইলে গুস্সা আরো বেশি উডিবো, বেশি গেইল দিবো, বেশি মারিবো। আঁই ন দেহে ফান গরি আস্তে গরি ফিছদি যাই লইয়েরে দাইয়্যুম। ইতে আস্তে আস্তে লারে লারে ফিরের, কুনে কুনে যার, আতিক্কা যেত্তে রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাঁছে গেইয়্যে, আল্লার পয়গাম্বর ঘুরি গিয়্যই, ইতে আশ্চর্য অই গিয়্যই, ধমক খাই গিয়্যই, ইতে আল্লার নবীর হাঁছে মাফ চার, হদ্দে হুজুর আঁই আর ন ফারি দে, আঁরে গেইল ন মারি গিয়ন। আল্লার পয়গাম্বরে হদ্দে, ও ভাই, আঁই কিয়ল্লাই অনরে গেইল দিয়ুম, আঁই কিয়ল্লাই অনরে মারি গিয়ুম? আঁই তো অনত্তুন মাফ চাইদ্দে, অনে আঁর বাড়ির মইধ্যে মেহমান অইলেন, হনো আঁর দ্বারা হষ্ট ফাইয়্যন নি? যদি হষ্ট ফাইতা হন অই, আঁরে এক্কা মাফ গরি দিয়ন। সুবহানাল্লাহ। حقیقت کی خبر دینے بشیر آیا، نذیر آیا۔ حقیقت کی خبر دینے بشیر آیا، نذیر آیا۔ شہنشاہی نہ جس کے قدم چومے وہ فقیر آیا۔ شہنشاہی نہ جس کے قدم چومے وہ فقیر آیا۔ مبارک ہو زمانے کو کہ ختم المرسلین آیا۔ مبارک ہو زمانے کو کہ ختم المرسلین آیا۔ صاحبِ رہ میں بن کر رحمت للعالمین آیا۔ صاحبِ رہ میں بن کر رحمت للعالمین آیا۔ আল্লার পয়গাম্বর হদ্দে ভাই, আঁই কিয়ল্লাই অনরে গেইল দিয়ুম, অনরে মারি গিয়ুম? আঁই তো অনত্তুন মাফ চাইদ্দে, আঁর বাড়িত মেহমান অই, হনো মেহমান অইয়েরে অনে হষ্ট ফাইয়্যন নি, আঁরে মাফ গরি দিয়ন। এন হইয়েরে হদ্দে, তোঁয়ার তলোয়ার যিয়ান ফেলাই গেইয়্যো, আঁই ইয়ান দি সোঁলাইয়েরে রাইক্যি, ইয়ান আঁই সুন্দর গরি হেফাজত গরি রাইক্যি, তাড়াতাড়ি লই যও গই। ইবা বলে অই চাই থাইক্যে, ইবা হদ্দে হুজুর, এই কেন চরিত্র দেহাই দিলেন দিয়া, আঁরার হনো ধর্মীয় নেতা অইলে এতনে তো টুরা টুরা গরি ফেলাইতো, অনে এত বড় চরিত্রবানর অধিকারী মানুষ, অনে এত বড় চরিত্রবান, আঁই হাইল্লা কেনে যাইয়ুম, আঁই এনে ন যাইয়ুম, আর দুনিয়ান বাড়াই দন, আজিয়া অনর হাতত কলমা ফরি, অনর গোলামির লিস্টিত নাম লেহাই দিয়েরে যাইয়ুম দে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী পশ্চিম বৈলতলি ইত্তেহাদুল মুসলিমিন সংস্থার ব্যবস্থাপনায় মাঝির মসজিদের চতুষ্পার্শ্বে কবরস্থ সমস্ত মরহুমিনদের ইসালে সওয়াবের উদ্দেশ্যে পঞ্চমবারের মতো আয়োজিত আজিয়ার এই মুবারক ওয়াজ মাহফিলর একেবারে শেষ পর্যায়ে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে বাড়ি ঘরে অযথা সময় নষ্ট ন গরি আজিয়ার মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গইজ্জে। আঁরা প্রত্যেকেই গোলাম, মালিক অইয়্যে দে আল্লাহ। গোলাম হিসেবে মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অকলর বয়ান অইয়্যে, বিশেষ গরি আঁর আগদি হুকুকুল ওয়ালিদাইন, পিতামাতার হক সম্পর্কে অত্যন্ত গুরুত্বপূর্ণ ইমানি রুহানি নসিহত অনরার সামনে পেশ গরিগন। রামু জোয়ারিয়া নালা এমদাদুল উলুম মাদ্রাসার সম্মানিত প্রধান পরিচালক মুহতামিম শায়খুল ইসলাম আল্লামা শাহ আহমদ শফি রহমতুল্লাহি আলাইহির সুযোগ্য খলিফা, পীরে কামিল শায়খে তরিকত আল্লামা হাফেজ আব্দুল হক সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি তাইয়্যিবা হাফিজাহুল্লাহু তাআলা ওয়া রাআহ। আল্লাহ পাক রব্বুল আলামিন হুজুরর হায়াতত আরো বরকত দান গরুক। যা বয়ান অইয়্যে, সামনে অল্ফ যা বয়ান অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক। মাহফিল পরিচালনা কমিটির পক্ষত্তুন নির্ধারিত গরি দিয়া গেইয়্যে দে উগ্গা বিষয়বস্তু, খুলুকে আজিম, উত্তম চরিত্র। নির্ধারিত বিষয়বস্তুরে সামনে রাহি আঁই অনরার সামনে পবিত্র কোরআনে মজিদর উগ্গা আয়াতে কারিমা, পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগরগোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়াই ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ মূল্যবান বাণী আহাদিসে মুবারাকাত্তুন সংক্ষিপ্ত উগ্গা হাদিস শরীফ অনরার সামনে তেলাওয়াত গরি। পৃথিবীত যুগে যুগে যত নবী রসুলগণ দুনিয়ার মইধ্যে আল্লায় ফাটাইয়্যে, সমস্ত নবী রসুলগণের মধ্যে সর্বশ্রেষ্ঠ রসুল আঁরার নবী হযরতে মুহাম্মদ মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। শুধু রসুলগণের মধ্যে শ্রেষ্ঠ এন ন, আল্লার সৃষ্টি জগতত আল্লার ফরে সর্বশ্রেষ্ঠ মর্যাদাবান হযরতে মুহাম্মদ মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁরার নবীরে আল্লায় যেই চরিত্র দান গইরগে, চরিত্র পৃথিবীর সর্বোচ্চ চরিত্র, উন্নত মানর চরিত্র দান গইরগে। কোরআনে মজিদত আল্লায় বয়ান ফরমাদ্দে, "ওয়া ইন্নাকা লাআলা খুলুকিন আযীম।" হে আমার হাবিব, আমার বন্ধু, আঁই অনরে সর্বোত্তম চরিত্র দান গইর্গি, সর্বোত্তম চরিত্রর উঅর অনে প্রতিষ্ঠিত আছন, অনর চরিত্র মহান চরিত্র। চরিত্র তিন প্রকার। উগ্গুয়ারে হয় দে খুলুকে হাসান, আর উগ্গুয়ারে হয় দে খুলুকে করিম, আর উগ্গুয়ারে হয় দে খুলুকে আজিম। চা হতান হই যাই আবার, চরিত্র হ প্রকার? এক নম্বর খুলুকে হাসান, খুলুকে করিম, খুলুকে আজিম। খুলুকে হাসান মানি হনিকিয়ে যদি অনর হনো ক্ষতি গরে, ইবা যেদ্দুর অনর ক্ষতি গরি গিয়ে অনে সমানভাবে এদ্দুর বদলা লইলেন। وإن عاقبتم فعاقبوا بمثل ما عوقبتم به। যদি বদলা লও, তইলে অদ্দুর বদলা লইবে যেদ্দুর তোঁয়ার ক্ষতি গরি গিয়ে। এইল্যা নয় ফান, আঁর ইক্কা উগ্গুয়া ওঁল দেহাইস, বাঁই দিয়ুম। চোখ তুলি চাইলে চোখ গালি দিয়ুম। উগ্গুয়া অইয়্যে দে চোখ তুলি চানি, তুঁইও চোখ তুলি চাইবে, তুঁই চোখ গালি দিত ফারিবা না? যেদ্দুর ক্ষতি গরি গিয়ে, এদ্দুর বদলা। ইবারে হয় দে খুলুকে হাসান। আর উগ্গুয়া চরিত্র আছে দে খুলুকে করিম। ইবা অইয়্যে দে, হনিকিয়ে অনর হনো ক্ষতি গরি গিয়ে, অনে বদলা ন লইয়েরে মাফ গরি দিলেন। তুই আঁরে চোয়ার মারি গিয়স, আত আঁত্তুনও আছে, দুঁয়াত বলও আছে, দলও আছে, গুষ্টিও ভারী, তরে আঁই চাইলে আঁইও মারিত ফারির। কিন্তু যা, ন মাইল্লাম, তরে মাফ গরি দিলাম। ইবারে হয় দে খুলুকে করিম। আর উগ্গুয়া চরিত্র আছে দে ইবা এই দুনো চরিত্রত্তুন আরো হেড, আরো প্রধান, আরো উঅরর, আরো উচ্চ মানর, আরো উন্নত মানর। ইবা অইয়্যে দে খুলুকে আজিম। খুলুকে আজিম মানি হনিকিয়ে অনর ক্ষতি গইল্যে, অনে বদলাও ন লইলেন, মাফও গরি দিলেন, উল্টা যিবায় ক্ষতি গরি গিয়ে ইবার আরো উপকার গইল্যেন। হতা বুঝাই ন জানি। খুলুকে হাসান হয় দে যেদ্দুর ক্ষতি গরি গিয়ে এদ্দুর বদলা লন। খুলুকে করিম হয় দে বদলা ন লই মাফ গরি দন। আর খুলুকে আজিম হয় দে বদলাও ন লন, মাফও গরি দন, যিবায় ক্ষতি গরি গিয়ে উল্টা ইবার আরো কি গরন? উপকার গরন। এই চরিত্র ইয়ান অইয়্যে দে আঁরার নবীর চরিত্র। সুবহানাল্লাহ। এতল্লা আঁরার নবীর চরিত্রর সামনে সমগ্র বিশ্ব সারেন্ডার গরি। এই চরিত্র আর কেউ দেহাইত ফাইত্তো না। অল্প নবুয়তি, এই 23 বছর নবুয়তি জিন্দেগিত আল্লায় আঁরার নবীর চরিত্রর মাধ্যমে সমগ্র পৃথিবীর মইধ্যে নবীর আদর্শরে পৌঁছাই দিয়ে। সুবহানাল্লাহ। এমন চরিত্র আঁরার নবীর। আর কিছু হাদিসর মইধ্যে আছে দে খুলুকে আজিম, উত্তম চরিত্র হারে হয়? হদ্দে صل من قطعك। যিবায় অনল্লা সম্পর্ক ছিন্ন গরি গিয়ে, ইবাল্লা অনে মিলি যন। واعف عمن ظلمك। যিবায় অনর উঅর জুলুম গরি গিয়ে, হষ্ট দিয়ে, ইবারে মাফ গরি দঅ। وأحسن إلى من أساء إليك। যিবা অনর ক্ষতি গরি গিয়ে, অনে ইবার উপকার গরন। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উঅর যেত্তে সর্বপ্রথম ওহী নাজিল অইয়্যে, اقرأ باسم ربك الذي خلق, এই আয়াতুন যেত্তে নাজিল অইয়্যে, তহন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম প্রথম ওহী নাজেল অনর ফরে একটু আতঙ্কিত, ভয়, ডর লাইগ্যে। দুঁরি ঘরত আই, আঁরার আম্মাজান হুজুরর বিবি হযরত খদিজাতুল কুবরা রাদিয়াল্লাহু আনহারে হদ্দে, زملوني، زملوني, খদিজা, আঁরে এক্কান চাদর জাফাই দঅ, বেডশিট জাফাই দঅ। إني خشيت على نفسي, আঁত্তুন ভয় লাগের, ডর লাগের, নঅ বাইচ্চুম ফানলার। আম্মাজান খদিজাতুল কুবরা রাদিয়াল্লাহু আনহা আল্লার নবীরে আশ্বস্ত গরের, كلا والله لا يخزيك الله أبدا। না, ওগো আল্লার হাবিব, জিন্দেগিত আল্লায় অনরে অসম্মানিত গইত্তো নয়। কিয়া? অনত্তুন এমন কিছু গুণাবলী চরিত্র আছে দে, এই চরিত্রর মানুষ উনরে আল্লায় হনোদিন হনো জাগাত মইধ্যে অসম্মানিত নঅ গরে। সুবহানাল্লাহ। আঁরার নবীর চরিত্র অইয়্যে দে খুলুকে আজিম, হনকিয়ত্তুন বদলাও নঅ লয়, মাফও গরি দে, উল্ডা আরো যিবায় হুজুরর ক্ষতি গরি গিয়ে, হুজুর ইবার আরো উপকার গরে। ইয়ান অইয়্যে দে আঁরার নবীর চরিত্র। আঁরার চরিত্র কি রকম? উপকার গরে দে ইবারে মারে, কিল উগ্গা মারে দে ইবার বদলার মইধ্যে 1000। তারফরে মাফ গরন তো দূরর হতা, বরং একেলা ফাইলে, হালি জাগাত যদি ফাইদে অয়, দলবল লই যাই ঘিরিয়েরে অইনক জরাই দিবো। এতাল্লা আল্লার নবীর চরিত্র অইয়্যে দে খুলুকে আজিম। আল্লায় আজিম শব্দ ব্যবহার গইজ্জে। আজিম শব্দ ইবা ব্যবহার গরের কিন্তু আল্লায় হন হন জাগাত, আল্লায় নিজর লাই। سبحان ربي العظيم وهو رب العرش العظيم। এইল্লা আজিম শব্দ ইবা ব্যবহার গরের কিন্তু আল্লায় আঁরার নবীর চরিত্রর লাই, وإنك لعلى خلق عظيم। হে নবী, অনরে আঁই সর্বোত্তম চরিত্র, মহান চরিত্রর উঅর প্রতিষ্ঠিত গইজ্জি। সুবহানাল্লাহ। আঁরার নবী জিন্দেগিত হনকিয়ত্তুন বদলা নঅ লয়। আঁরার নবী যিয়ত ফারে যারে মাফ গরি দিয়ে। আঁরার নবীর জীবনী অনে চরিত্র রিসার্চ গরন, গবেষণা গরন, দেইবেন, যারা যারা আঁরার নবীর ক্ষতি গরি গিয়ে, আঁরার নবী উল্ডা তারার উপকার গরি গিয়ে। তফসিরর কিতাবত এক্কান ঘটনা আছে দে। উগ্গুয়া ইহুদি, নাম অইয়্যে দে লবিদ ইবনে আসম। ইবা কি অওয়া? ইহুদি। আঁরার নবীরে জাদু গরি গিয়ে, বান মারি গিয়ে। জাদু গরি নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মেজাজ, দেমাগ পরিবর্তন গরি ফেলাইয়ে। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন মাঝে মইধ্যে হতা ফরাই যার গই। হাম এক্কান গরি গরি ইয়ান নঅ গরের ফান লাগের, ভাত হাইলেও নঅ হাই ফান লাগের, অস্থির অস্থির ভাব। আতিক্কা একদিন রাতিয়া আল্লায় জিব্রাইল এবং মিকাইল দুইজন ফেরেশতা নবীর হাঁছে ফাটাইয়্যে। ইতারা দুনুজন আইয়েরে হুজুররে চিকিৎসা গরের। একজন আরেকজনত্তুন প্রশ্ন গরের, হুজুর ইন বেগ্গিন ফুনের। একজন আরেকজনরে হঅর ইবা হন, আরেকজন হঅর দে ইবা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইবাত্তুন কেন অইয়্যে? ই চিকিৎসা গরের দে ঘুমত ইয়া। হঅর দে ইবারে জাদু গরি গিয়ে। হনে গরি গিয়ে? ইহুদি লবিদ ইবনে আসম। কেনগরি গরি গিয়ে? হঅর দে হুজুরে মাথার চুল আঁচুরে দে অনি লই, এইল্লা লাম্বা হুজুরত্তুন বাবলি হাডা চুল আছিল দে, এইল্লা কিছু চুল লইয়েরে চুলর মইধ্যে গিরা মারি মারি ফরি ফরিয়েরে, বীরে জরওয়ান নামক উগ্গুয়া গর্তর ভিতর ফাতর চাফাই দিয়েরে হুজুররে অস্থির গরি ফেলাইয়্যে। এত্তুন বাঁচিবো কেনে? ইন গম কেনে অইবো? হঅদ্দে আল্লায় দুয়া সুরা নাজিল গইজ্জে, উগ্গুয়া সুরায়ে ফালাক আর উগ্গুয়া সুরায়ে নাস। আঁরার দেশত উনরে বড় কুলুজু, ছোড কুলুজু হয় দে এরি। এই সুরায়ে ফালাক এবং সুরায়ে নাস, এই দুনুয়া সুরা মিলিয়েরে 11উয়া আয়াত, এই 11উয়া আয়াত ফরি ফরিয়েরে 11উয়া গিরার মইধ্যে ফু দিলে হুজুর সুস্থ অই যাইবো। এহন ফেরেশতা অল চিকিৎসা গরি গেইয়্যে। সকালে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সাহাবায়ে কেরাম অলরে লই বইয়েরে এই ফুরা ঘটনা ইয়ান বর্ণনা গরি। বর্ণনা গরি যাইয়েরে দেহেদ্দে বরাবর যেইল্লা হইয়্যে এইল্লা ফা গেইয়্যে জিনিস। এডে আয়াতুন ফরি ফরি ফুঁ দিয়ে, গিরা খুলি গেইয়্যে, আল্লার নবী সুস্থ অই গেইয়্যে। সাহাবায়ে কেরাম অলর মইধ্যে যারার মেজাজ গরম, হযরত উমরর নান, তরবারি লইয়েরে আইস্যে রসুলর হাছে। ইযযান লি ইয়া রাসূলাল্লাহ, হুজুর, অনে আঁরে এজাজত দঅন। ইহুত্তে ইতার আজিয়া গর্দন হাডিয়েরে অনর সামনে লই আইস্যুম। এত বড় দুঃসাহস কেনে গরিল? অনরে জাদু গরিয়েরে মাথার ব্রেইন নষ্ট গরি দিতে চাই। আঁরে এজাজত দঅন। আল্লার পয়গাম্বরে বয়ান ফরমার, উমর শান্ত অই যঅ গই, আঁই ব্যক্তিগত বিষয়ে হনকিয়াত্তুন বদলা ন লই, ইহুদি ইবারে আঁই মাফ গরি দিলাম, তোঁয়ারা উত্তেজিত ন অইয়ো। আঁর যিবায় আঁরে জাদু গরি হষ্ট দিয়ে, ইবারে আঁই আউয়াল আখের বেগ্গিন মাফ গরি দিলাম। সুবহানাল্লাহ। আল্লার নবীয়ে এক শব্দয়, এত বড় উগ্গা অফরাধী, ইবারে এক শব্দয় মাফ গরি দিলাম। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আঁই তরে দাহাইয়েরে লইয়ুম, তরে চাইরগিয়ুম, তরে আঁই চাই লইয়ুম। একদিন না একদিন আঁই তরে দাহাইয়ুম। মনত থাইবো আঁত্তুন। এই সমস্ত হতা হইয়েরে মানুষ অলরে দিলর মইধ্যে আঘাত ন দিবা, আতঙ্কিত ন গরিবা। যারে যিয়ত ফারো মাফ গরি দঅ, মাফ গরি দঅন্নান অইয়্যে দে উত্তম প্রতিশোধ। অনে যদি মাফ গরি দিত ফাইরগিয়ন দে অয়, ময়দানে মাহাশরর মইধ্যে আল্লাহ পাক রব্বুল আলামিন অনরে মাফ গরি দিবো। সুবহানাল্লাহ। কিয়ামতর ময়দানত কিছু মানুষ অলত্তুন বলে আল্লায় হিসাব ন লইবো, বিনা হিসাব জন্নত দান গরিবো। উন হন মানুষ? যারা দুনিয়ার মইধ্যে বদলা লঅনর শক্তি থাহা সত্ত্বেও বদলা ন লই একে অফররে মাফ গরি দিয়ে, কিয়ামতর ময়দানত আল্লাহ পাক রব্বুল আলামিনে হইবো দে বলে, অ বন্দা, মাফ গরি দঅন, ইয়ান তো আমি আল্লার বিশেষত্ব। তুই বন্দা অইয়েরে কেনে বন্দারে মাফ গরিত ফাইল্লি? আজিয়া ময়দানে মাহাশরত আঁই তর সমস্ত হিসাব নিকাশ মাফ গরি, বিনা হিসাব তরে আঁই জন্নত দান গইল্লাম। সুবহানাল্লাহ। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মানুষ অলরে বেশাবেশি মাফ গরি দিতো। ইয়ান আল্লার নবীর চরিত্র। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এক সময় মসজিদর মইধ্যে, মসজিদে নববীত বইয়েরে ওয়াজ গরের সাহাবায়ে কেরাম অলরে। গেরাইম্মা কাফের উগ্গুয়া আইয়েরে ফেশাব গইত্তো বই গিয়ে দে মসজিদে নববীর ভিতরে। আল্লার দুনিয়াত তার জাগা তং অই গিয়ে দে, তার দুনিয়াত জাগা ন ফাদ্দে। হন মসজিদ? যেই মসজিদত এক রাহাত নামাজ ফইল্লে 50,000 রাকাত নামাজর সওয়াব। মসজিদে নববী। এইল্লা এক্কান পবিত্র মসজিদর ভিতরে ঢুকিয়েরে ফেশাব গরের দে গেরাইম্মা কাফের। অনে কেন গরিবেন? মসজিদর মইধ্যে জুমাবারে হুজুরে ওয়াজ গরের, এডে যদি হনো উগ্গুয়া হিন্দু ফারার হিন্দু যাইয়েরে যদি মসজিদর ভিতরে ফেশাব গইত্তো বইলে, মেরি উগ্গুয়া মেডিত ফরিবো না? এডে ইমাম সাবত্তু অর্ডার দিয়া ফরিবো না? অর্ডার ছাড়া নয় মারিবো দে। ফেশাব গইত্তো বই গিয়ে। সাহাবায়ে কেরাম অল আত্তাত বডি, এই বাঁদর ডামিশ্চে চাও, হত্তর অসৎ, তুই দুনিয়াত জাগা ন ফর দে নি, হডে ফেশাব গরর দে ইতারে ল, এন তেন হর, আল্লার পয়গাম্বরে ডাক মারের দে, দাউহু, এ আমার সাহাবি অল, ইবারে ছাড়ি দঅ, মানা ন গরি কিবা ফেশাব গরুক। সাহাবায়ে কেরাম হদ্দিন কি? জাগায় ন কুলার দে ন, ইয়া রাসূলুল্লাহ, ইতারে কেন ফেশাব গরো? রসুলে যেত্তে ছাড়ি দিতে হইয়ে, ইতারে আর কিছু হইতে না, কিন্তু গুস্সা আইয়ে। ইবা তো ফেশাব গরি গিয়ে। ইবা হয়তো আগদি ফেশাব গরাই লইয়ে, মাইর বেগ্গুন এক্কেবারে ফরদি দিবো দে। আহা! ফেশাব গরনর ফরে আল্লার পয়গাম্বরে ওই গেরাইম্মা কাফের ইবারে ডাইক্কে, "ও তুই কে ইয়ো?" ইবা আইয়েরে আল্লার পয়গাম্বরর সামনে বইস্যে। বইয়নর ফরে আল্লার পয়গাম্বরে ইবাল্লা মিষ্টি সুরে, মুচকি হাঁসি দিয়েরে নরম ভাষায় হতা হঅর। ইবা যে হনঅ টাইমত হনকিয়াল্লা হতা হইবার সতি এন উগ্গোয়া মুচকি হাঁসি দিতো। ইবার মুচকি হাঁসি ইবা এমন হাঁসি আছিল দে, এই হাঁসি ইবার উঅর ফাগল অইয়েরে হাজার হাজার সাহাবায়ে কেরাম যুদ্ধর ময়দানত জান দিবাল্লা প্রস্তুত অই গিয়ে। সুবহানাল্লাহ। আল্লার পয়গম্বর ওই গেরাইম্য কাফের ইবারে ডাইয়েরে হঅদ্দে, তুই কিয়া বইস্যে? ইবাল্লা নরম ভাষায় হতা হঅর, আক্রমণমূলক, প্রতিশোধমূলক হনঅ হতা ন হঅর। এডে গেলে ভাষা কইছে, আর জাগা ন হইছে না। এইল্লা কিছু ন হঅর, শুধু নসিহতানা, নরম ভাবে কি হঅর? অ ভাই, ইন ফেশাব গরে দে জাগা নয়, ইয়ান অইয়ে দে মসজিদ। ইয়ানর মইধ্যে নমাজ ফরে, এবাদত গরে, জিকির গরে, কোরআনর তেলাওয়াত গরে। এডে ফেশাব গরিত ন ফারে, অইত ফারে তোঁয়াত্তুন আরিত ন ফারো, আতিক্কা গরি ফেলাইয়ো ভুলে, যঅগই। সাহাবায়ে কেরাম অলরে হঅদ্দে, ইবারে কিছু ন হইয়ো, তাড়াতাড়ি ফানি লই ফেশাব গরিয়ে they in বেগ্গিন ফরিষ্কার গরি দিয়ো। এন হইয়েরে ওই মানুষ ইবারে হঅদ্দে, তুঁই যঅগই। ইবা বলে ন যাই, আঁই চাই তিক্কি। আল্লার নবী হঅদ্দে, যা তিয়াগই, ইতারা আঁই যদি ইয়ত্তু উডি যাইগই, তোঁয়ারে হেলা ফাইলে উনে মারা ন মারিবো দে। গেরাইম্য কাফের ইবা হঅদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই ন যাইয়ুম। হঅদ্দে কিয়া? হঅদ্দে আঁই মূলত ফেশাব গরিগি দে ইচ্ছা গরি। উমারে সাহাবায়ে কেরাম, হুজুর, ইতে অসৎ। ইতে ইচ্ছা গরি গরি কি হঅদ্দে? আল্লার পয়গাম্বর হঅদ্দে, কিয়ল্লা গরি দে ইচ্ছা গরি? এই যে আঁরার নবী গরম ন অয়, ইবা জিন্দেগিত কিয়ল্লা গরম ন অয়? সুবহানাল্লাহ। মানুষ ইবা হঅদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই বাইরে বাইরে ফুন্নি দে, অনর চরিত্র বলে উত্তম চরিত্র, অনে বলে বেশাবেশি মানুষ অলরে মাফ গরি দন, মানুষ অলত্তুন বদলা ন লন, তাৎক্ষণিকভাবে অনত্তুন রাগ ন উডে, ইন আঁই বাইরে বাইরে ফুন্নি দে, এক্কা ফরিক্কা গরিবল্লাই, যাচাই গরিবল্লাই, আজিয়া ইচ্ছা গরিয়েরে আঁই এডে আইয়েরে ফেশাব গরিগি দে। হুজুর, যেদ্দুর ফুন্নিলাম, ইয়াত্তুন আরো 100 গুণ বেশি অনরে ফাইয়্যি। আঁরে একেলা দুঁরাই দিলে ন অইবো। আত্তান বারাই দন, আগদি অনর গোলাম বানাই দন, অনে কলমা ফরাই আঁরে এহনত্তুন মুসলমান হিসাবে স্বীকৃতি দন। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তাৎক্ষণিক ইবা এদ্দুরত কলমা ফরি মুসলমান অই গিয়ে। সুবহানাল্লাহ। তইলে চঅন চাই, আঁরার নবীর চরিত্র, সর্বোত্তম চরিত্র। এতল্লাই তো Michael H heart the 100, বিশ্বর সেরা 100 মানুষর জীবনী বৃত্তান্ত লেইক্কে দে এডে, ঠিক একজন খ্রিস্টান অইয়েরে সর্বপ্রথম 1 নম্বরত নাম দিয়ে দে আঁরার নবীর নাম। সুবহানাল্লাহ। ইন শুধু আঁরা হইদ্দে নয়, খ্রিস্টান অলে স্বীকার গরে। আঁরার নবীর চরিত্র এমন চরিত্র, এই চরিত্র ইন দেইয়েরে হাজার হাজার কাফের মুশরিক বেঈমান অল কলমা ফরি দলে দলে মুসলমান অই গিয়ে। আল্লার পয়গাম্বরর উত্তম চরিত্র, উত্তম চরিত্রর অর্থ অইয়ে দে হনকিয়ারে হষ্ট ন দন। ও উত্তম চরিত্রর আঁই বিভিন্ন মানি গইর্গি। এব্বে সংক্ষেপ মানি অইয়ে দে, আঁর দ্বারায় যদি হনকিয়া হষ্ট ন ফায়, তইলে বুঝা ফরিবো দে আঁর চরিত্র উত্তম চরিত্র। সুবহানাল্লাহ। মানুষরে হষ্ট ন দন। ইয়া তো আঁরা প্রতিযোগিতা দি, হারে হনে হষ্ট দিত ফারে। বিশ্বাস গরিবান, বউত মানুষ আছে দে, ইতে যদি একদিন হনকিয়ারে হষ্ট দন ছাড়া তাইলে ইতাত্তু ফেডর ভাত হজম ন। হামাহা মাইনষরে হষ্ট দিয়ে। হষ্টর যত পদ্ধতি আছে, বেগ্গিন জানা আছে। কাবা শরীফ বানাইয়ে দে হনে? আল্লার ঘর বানাইয়ে দে ইব্রাহিম আলাইহিস সালামে। ইন তাইনে 10 বার বানাইয়ে, 10 জনে। কিন্তু এডে একবার অইয়ে দে ইব্রাহিম আলাইহিস সালাম। মানুষর দিল বানাইয়ে দে হনে? হনে, হনে? আল্লাহ। এতল্লা হদ্দে উয়া, কাবা শরীফ বানাইয়ে দে ইব্রাহিম খলিলুল্লাহ, আর মানুষর দিল বানাইয়ে দে আল্লাহ। প্রয়োজনে কাবা শরীফ ভাঙি ফেলা গই, ইয়াত্তুনও বারা মারাত্মক অপরাধ অইয়ে দে মানুষর দিলর মধ্যে আঘাত দে। মানুষর দিলত হষ্ট দে। আল্লার পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: المسلم من سلم المسلمون من لسانه ويده، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গাম্বরে বয়ান ফরমার, প্রকৃত মুসলমান অইয়ে দে ওই ব্যক্তি, যিবার মুখে হনিকিয়া হষ্ট ন ফায়, যিবার হতায় হনিকিয়া হষ্ট ন ফায়, যিবার হাজে হনিকিয়া হষ্ট ন ফায়, من لسانه ويده, যিবার হতায় হাজে অপরজনে হষ্ট ন ফায়, ইবা অইয়ে দে পৃথিবীর সর্বশ্রেষ্ঠ মুসলমান। সুবহানাল্লাহ। এতাল্লাই আল্লার আরেফ অলে হদ্দে, শরাব পান গরন বড় গুনাহ, কুরআন শরীফত আগুন ধরাই দন বড় গুনাহ, কাবা শরীফত আগুন ধরাই দন বড় গুনাহ, মূর্তি পূজা গরন বড় গুনাহ। ঠিক আছে, তার চাইতে বড় গুনাহ অইয়ে দে মানুষর অন্তরত মইধ্যে আঘাত দেওয়া, নাউজুবিল্লাহ। می خور و مصحف بسوز و آتش اندر کعبه زن. می خور و مصحف بسوز و آتش اندر کعبه زن، ساکن بتخانه باشی، مرده مازاری مکن، ساکن بتخانه باشی، مرده مازاری مکن. আল্লার আরেফ অলে বয়ান ফরমার, হদ্দে শরাব পান গরন বড় গুনাহ, কুরআন শরীফত আগুন ধরাই দন বড় গুনাহ, কাবা শরীফত আগুন ধরাই দন বড় গুনাহ, মূর্তি পূজা গরন বড় গুনাহ, বেগ্গিন ঠিক আছে, বড় গুনাহ, বড় গুনাহ। ইয়াত্তুনও বড় গুনাহ অইয়ে দে একজন অপরজনরে হষ্ট দন, মানুষর দিলত মইধ্যে আঘাত গরন। মানুষর দিল বানাইয়ে দে আল্লাহ, আর কাবা শরীফ নির্মাণ গরিয়ে দে খলিলুল্লাহ ইব্রাহিম আলাইহিস সালাম। এতাল্লা মানুষ অলে হষ্ট ন ফায় ফান চলন, ইয়ান অইয়ে দে সর্বোত্তম চরিত্র। সুবহানাল্লাহ। আল্লার নবী জিন্দেগিত হনিকিয়ারে হষ্ট ন দে। উগ্গা ইহুদি হুজুরর হাঁছে মেহমান অইয়ে রাতিয়া। ইহুদি। রাতিয়া হুজুরে ভালা গরি মেহমানদারি গরি হানা ফিনা হাবাইয়ে। হাবনর ফরে ইহুদি ইবাত্তুন ফুছার লদ্দে, ওয়া রাইত বিয়ালি ন যাইয়ো, থাহো। ইবা হদ্দে ভালা না, এন আঁই যাইয়ুম হডে। তো হুজুরে ইবা থাইবাল্লা এক্কান ইন্তেজাম গরি রুম দিয়ে। এই ইহুদ্দা গরিয়ে কি সন, রাতিয়া তে পেট হাইয়ে, হাইয়েরে আরি ন ফারে দে, বিছানা ইবাত ফেহানা গরিয়েরে অত্তর গরি ফেলিয়ে রাতিয়া। হাইতে ফেহানা গরি ডরাই গিয়ে। হদ্দে রাতিয়া পেট হাইলাম, বিছানাত ফেহানা গরি দি, হুজুরে যদি দেইলে বেশি গেইল দিবো, দেগি অইতে রাতিয়া। আঁধারে আঁধারে দুঁর মারি। এহন যাইবার সতি ইতে তলোয়ার এক্কান ফেলাই গিয়ে। ইয়া যেন আঁরার তো সব সময় মোবাইল, ইয়া মোবাইলর মিক্কে মরজা জিকির গরন ছাড়া জমির ফিরাইত ফারিবো? ন ফারিবো, এজমা আর কবলত জিকির সব সময় আছে দে, তো হোয়া ন ফরে। যে সাত জাগার মইধ্যে মরজা জিকির গরন ছাড়া জমির ফিরাইত ফারে, তো এক্কান অইয়ে দে তলোয়ার। এ তলোয়ার কিয়া? হদ্দে তলোয়ার ইন এব্বে লাজেম মুলজুম সব সময় এত্তে মানুষ অলর আতর মইধ্যে এক্কান এক্কান তলোয়ার থাইতো। ইয়া যেইল্লা আঁরাত্তু মোবাইল থাহে। ওই ইহুদি ইবাই রাতি আল্লার নবীর ঘরত হানা হাইয়ে, আবার এক বিছান ফেহানা গরি দেগিয়ই। যেবে সতি তলোয়ারগান ফেলাই গেইয়ই, আঁরার নবী যেত্তে সকালে উইট্টে নমাজর আগে, উডিয়েরে আস্তে আস্তে আঁডি আঁডি যার, যত যার তত বাঁশ, কি এডে কেন অইলো, বাঁশকা উডের, যাইয়েরে দেহেদ্দে মেহমান দে গেইয়ই, ঘরর মইধ্যে ফেহানায় ভরফুর। আল্লার পয়গম্বর আফসুস গরের, এক শব্দ গেইল ন দের। আঁই কি হইতাম? আঁর ঘরত যদি এন অইলে? কেন ডামিশ মানুষ দেহন নি, অসৎ মানুষ। ইল্লে যার কথা আইলে দুনিয়া, এক পেট হাইয়েরে আরো ফেহানা গরি দিয়স, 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 বেশি নইলে সাফ গরি দি জাতি দেখিস আরো। আহা! আল্লার পয়গম্বরে দেহনর সাথে সাথে আফসুস গরের, হায়রে, উগ্গুয়া ইহুদি রাতিয়া আঁর বাড়িত মেহমান অইয়ে, ইবা রাতিয়া আধা রাইতর মইধ্যে বিছানার মইধ্যে ফায়খানা গরিয়েরে দে গেইয়ই, হনো বেশি হষ্ট ফাইল নি, আঁর দ্বারা হনো হষ্ট ফাই গেল গই নি, ইয়ান চিন্তা গরেদ্দে হনে? মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লার পয়গম্বরে চিন্তা গরের, নামাজ ফড়ি আই, হুজুরে বলে নিজর হাতে ইহুদি ইবার ফেহানা বেগ্গিন নিজে ফরিষ্কার গরের। ইহুদি ইবাত্তুন আতিক্কা তলোয়ারর হতা মনত ফরি গিয়ে, তলোয়ার লই যাইবাল্লাই আল্লার নবীর হাঁছে আইয়ের, হদ্দে ন দেহে ফান, ফিছুদি গরি দুঁর মারি যাই তলোয়ারগান লই আইস্যুম। কিন্তু ইহুদি ইবায় ন জানে, আঁরার নবীর বৈশিষ্ট্য অইয়ে দে, ইয়ারা খালফাহু কামা ইয়ারা আমামাহু। আঁরার নবী সামনে যেভাবে স্পষ্ট দেহে, ফিছনও এভাবে স্পষ্ট দেহে। সুবহানাল্লাহ। হঅ, আঁরার নবী সামনে যেন স্পষ্ট দেহে, ফিছও স্পষ্ট দেহে। ইতে এক্কা এক্কা ভিত্তো চাদ্দে, দূরত্তু আইতো চাদ্দে, আঁরার নবী ফিছদি ইন দেহের। ইতে কিন্তু ইন ন জানে। ইতে হদ্দে, ইয়া তো নবী ইন সাফ গরের। এ টাইমত যদি আতিক্কা আঁরে দেইলে গুস্সা আরো বেশি উডিবো, বেশি গেইল দিবো, বেশি মারিবো। আঁই ন দেহে ফান গরি আস্তে গরি ফিছদি যাই লইয়েরে দাইয়ুম। ইতে আস্তে আস্তে লারে লারে ফিরের, কুনে কুনে যার, আতিক্কা যেত্তে রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাঁছে গেইয়ে, আল্লার পয়গম্বর ঘুরি গিয়ই, ইতে আশ্চর্য অই গিয়ই, ধমক হাই গিয়ই, ইতে আল্লার নবীর হাঁছে মাফ চার, হদ্দে হুজুর আঁই আর ন ফারি দে, আঁরে গেইল ন দেন, ন মারিগিয়ন। আল্লার পয়গম্বর হদ্দে, ও ভাই, আঁই কিয়ল্লা অনরে গেইল দিয়ুম, আঁই কিয়ল্লা অনরে মারিগিয়ুম? আঁই তো অনত্তুন মাফ চাইদ্দে, অনে আঁর বাড়ির মইধ্যে মেহমান অইলেন, হনো আঁর দ্বারা হষ্ট ফাইয়ন নি? যদি হষ্ট ফাইতা হন অয়, আঁরে এক্কা মাফ গরি দিয়ন। সুবহানাল্লাহ। حقیقت کی خبر دینے بشیر آیا، نذیر آیا۔ حقیقت کی خبر دینے بشیر آیا، نذیر آیا۔ شہنشاہی نہ جس کے قدم چومے وہ فقیر آیا۔ شہنشاہی نہ جس کے قدم چومے وہ فقیر آیا۔ مبارک ہو زمانے کو کہ ختم المرسلین آیا۔ مبارک ہو زمانے کو کہ ختم المرسلین آیا۔ صاحبِ رہ میں بن کر رحمت للعالمین آیا۔ صاحبِ رہ میں بن کر رحمت للعالمین آیا۔ আল্লার পয়গম্বর হদ্দে ভাই, আঁই কিয়ল্লা অনরে গেইল দিয়ুম, অনরে মারিগিয়ুম? আঁই তো অনত্তুন মাফ চাইদ্দে, আঁর বাড়িত মেহমান অই, হনো মেহমান অইয়েরে অনে হষ্ট ফাইয়ন নি, আঁরে মাফ গরি দিয়ন। এন হইয়েরে হদ্দে তোঁয়ার তলোয়ার যিয়ান ফেলাই গেইয়ো, আঁই ইয়ান দি সোঁয়ালাইয়েরে রাইক্কি, ইয়ান আঁই সুন্দর গরি হেফাজত গরি রাইক্কি, তাড়াতাড়ি লই যও গই। ইবা বলে অই চাই থাইক্কে, ইবা হদ্দে হুজুর, এই কেন চরিত্র দেহাই দিলেন দিয়া, আঁরার হনো ধর্মীয় নেতা অইলে এতনে তো টুরা টুরা গরি ফেলাইতো। অনে এত বড় চরিত্রবানর অধিকারী মানুষ, অনে এত বড় চরিত্রবান, আঁই হাইল্লা কেনে যাইয়ুম, আঁই এনে ন যাইয়ুম, আর দুনিয়ান বাড়াই দন। আজিয়া অনর হাতত কলমা ফরি, অনর গোলামির লিস্টিত নাম লেহাই দিয়েরে যাইয়ুম দে লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহর নবীর চরিত্রর সামনে ইহুদি হ, কাফের হ, বেঈমান হ, এমন ভাবে মুগ্ধ অই গিয়ই দে কলমা ফরন ছাড়া দ্বিতীয় আর হনো অপশন তারার সামনে ন আছে। সুবহানাল্লাহ। এতাল্লাই ও ভাইঅল, ও পশ্চিম বৈলতলি এলাকার মুসলমানঅল, যে হনো জাগার মইধ্যে প্রতিশোধর দ্বারায় সমাধান নয়। অনেক সময় অনে যেঁত্তে মাফ গরি দিবান, বদলা ন লইবান, ইতাল্লাই ইয়ান সবচাইয়ে বড় প্রতিশোধ অই যাগই। আল্লাহর পয়গাম্বরর জিন্দেগির মইধ্যে যত উচ্চ পজিশনত যাইবো যউক, ক্ষমতার মালিক হোক, হনোদিন মানুষ অলত্তুন বদলা ন লয়, মাফ গরি দিয়ে। বদলা লইয়ে না? জান নাকি চন? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেঁত্তে মক্কা বিজয় গরি, 10,000 সাহাবায়ে কেরাম অল রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সঙ্গে একসাথে মদিনা শরীফ প্রবেশ গরে। হ বছর বাদে? প্রায় 8 বছর বাদে। আল্লাহর পয়গাম্বর এক্কান খাবত দেইক্যে, স্বপ্নত দেইক্যে। স্বপ্ন অইয়্যে দে, আঁরার নবী স্বপ্নত দেইক্যে দে আল্লাহর ঘর তোয়াফ গরের। তো রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এক্কান অভ্যাস আছিল দে, হুজুরে হনো এক্কান স্বপ্ন দেইলে ফজরর নমাজ ফরি সালাম ফিরাই মুক্তাদি অলরে সামনে লই বই হুজুরর স্বপ্ন ইয়ান হুজুরে হইতো। আর সাহাবায়ে কেরাম অলর মইধ্যে অইন্য হনিকিয়া কিছু স্বপ্ন টপ্ন দেইলে রসুলরে হইলে রসুলে স্বপ্ন ভাঁঙি দিতো। ইনর ব্যাখ্যা দিতো। স্বপ্নর ব্যাখ্যা যেতে দি ন ফারে আবার চাইয়ো। এনে চার দোয়ানত বই বই ন হইয়ো। স্বপ্নর ব্যাখ্যা যেতে দি ন ফারে, ইন যারা ব্যাখ্যা জানে, এই সম্পর্কে যারাত্তুন অভিজ্ঞতা আছে, ইতারা দিত ফারিবো। কিয়ল্লা অনেক সময় অনে স্বপ্নত দেইক্যোন এক ডইল্যা, ইয়ানর ব্যাখ্যা অইবো দে আরেক ডইল্যা। ইয়ানর ব্যাখ্যা অইবো দে আরেক ডইল্যা। অনে স্বপ্নত দেইক্যোন দে এক্কেবারে হারাফ, কিন্তু ইয়ানর ব্যাখ্যা অইয়্যে দে বেশি ভালা। এইল্যা বউত স্বপ্ন আছে। ইমাম ইবনে সিরিন রহমতুল্লাহি আলাইহি, যিবা স্বপ্নর ব্যাখ্যাদাতা অলর ইমাম, জলিলুল কদর তাবেঈ, ইবনে সিরিন রহমতুল্লাহি আলাইহি। ইবার হাঁছে মানুষ উগ্গা গিয়ে দে স্বপ্ন এক্কান লই, হদ্দে হুজুর, আঁই স্বপ্ন দেইক্যি দে, আঁই রাতিয়া সুঁই যিয়ানত থাহি, ইয়ানর নিচে অইন জ্বলের। ইবনে সিরিন ইয়ানর ব্যাখ্যা গরেদ্দে হদ্দে যাইয়েরে কুড়ি চা গই, এডে স্বর্ণর ডেক ফাবি। বরাবর যেন ফইয়্যে, কুড়ি চাইয়ে স্বর্ণর ডেক ফাইয়্যে। 6 মাস বাদে একই স্বপ্ন ইয়ান আরেকজনে দেইক্যে। ইতে মনে মনে হদ্দে আঁই ফাইয়্যি। এই মলইর এডে কিয়ল্লা যা ফারে? আঁই ফাইয়্যি। ইতে মানস গরি ফেলার। হই ফেলার মাইনষরে, ওডা, স্বপ্ন এক্কান দেইক্যি দে, বেশি লাভবান স্বপ্ন ওডা, বুইজ্জো না? তোরা বল খেলার মাঠ ন হঅর দুবো, আঁই গরি দিম বেডা, যা। হুজুর, সভা গরিবা হদ্দে না? বসনর মুনসরে দেইক্যে। ওয়া, আগামী সভাত আঁই দুয়া দিয়ুম দে মইষ। বরমপাড়ার মুতুনসরে দেইক্যে, হদ্দে আঁই তিন্নুয়া দিয়ুম। হ্যাঁ? আবার ইউনুসিয়া মাদ্রাসার মুতুনসরে দেইক্যে, হদ্দে আঁই দুয়া গরু দিয়ুম। ইতে মাইনষরে বহের। মাইনষরে হদুনরে বহের, হদুনরে আশ্বাস দের। কিয়া? ওই তো স্বপ্ন দেইক্যে দেখি। তাইলে ইয়ার আগে তো উগ্গা এইল্যা স্বপ্ন দেইয়েরে কি ফাইয়্যে? ইতে হদ্দে আঁই ইতার ঘরত ন যাইয়ুম, আগে স্বপ্নর ব্যাখ্যা লই। ইবনে সিরিনর হাঁছে যাই। ইবনে সিরিনর হাঁছে গেইয়্যে। হদ্দে হুজুর, আঁই স্বপ্ন দেইক্যি দে হালিয়া রাতিয়া আঁই সুঁই যিয়ানত থাহি ইয়ানর মইধ্যে অইন জ্বলের। মানে স্বর্ণর ডেকেরি। তুই ইয়ান এক্কা অনে হঅর না। কি হদ্দে, তাড়াতাড়ি ফায়ার সার্ভিসত খবর দে, অইন ধরি গেনে যাবি এত না। ও মারে, আইয়েরে দেহেদ্দে ইতার ঘর অইন ধরি জ্বলি ছাই গিয়ে। ইতে হদ্দে মলই ইবা তো বেশি হারাফ মলই, হ কেন? ইতারে স্বর্ণর ডেকর মালিক বানাই দি আঁর ঘরগান জ্বালি দিয়ে দে। আল্লাহ। আবার আইস্যে দুঁরি, হুজুর। ই কেন গইল্যা দে, হ কেন গরগি? স্বপ্ন একই স্বপ্ন। আঁর আগদি যাই দেইক্যে ইতারে স্বর্ণর ডেগর মালিক বানাই দিলা, আঁরে দরগা ফুরি দিলা দে। স্বপ্ন তো একই, ব্যাখ্যা কা দুই ডইল্যা গইল্যা? ইবনে সিরিনে হদ্দে, ফথমবার যিবা স্বপ্ন দেইক্যে তো অইয়ে দে ফুস মাইস্যা, মাঘ মাইস্যা শীত। শীতর মইধ্যে অইন দেহন ইয়ান অইয়ে দে নিয়ামত। শীতকালে অইন ইয়ান নিয়ামত। কিয়ল্লা, ঠান্ডাত্তুন বাঁচিবল্লাই আগুন অইয়ে দে নিয়ামত। আর তুই যে টাইমত স্বপ্ন দেইক্যস, ইবা অইয়ে দে উয়া ফাডাইন্যা গরম, এব্বেরে ফাক্কা গরমর মৌসুম। তো গরমর মইধ্যে অইন দেহন ইয়ান গজব। গরমত অইন অইয়ে দে গজব। শীতর মইধ্যে অইন অইয়ে দে নিয়ামত। এতল্লা দুনিয়ানর স্বপ্নর ব্যাখ্যা মৌসুমর হারনে পরিবর্তন অইয়ে দে। কিয় নি? তারা স্বপ্ন যার তারে ন হয়। ইবনে সিরিন রাহিমাহুল্লাহ। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম স্বপ্ন দেইক্যে। তো উজুরে স্বপ্ন দেইলে আর কিয়ত্তু তাবির ফুছার লোয়া ন ফরে। ইবনে সিরিনে যা ফাইয়ে, উজুরত্তুন কিছু ফাইয়ে দে। সাহাবায়ে কেরাম অলত্তুন কিছু ফাইয়ে দে। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে স্বপ্ন দেইক্যে দে ইয়ান হইয়ে। ও আঁই স্বপ্ন দেইক্যি দে আল্লাহর ঘর তোয়াফ গরির। সাহাবায়ে কেরাম অল দীর্ঘদিন অইতে মাতৃভূমি, আর মাতৃভূমির টান অইয়ে দে আলাদা। মানে চাইয়ন বউত মানুষ এডে ন থাই, বৈলতলি ন থাই, শহর বন্দরে থাই। কিন্তু যেঁত্তে এডে ঘরত আইয়ে, ইদ্দে টিদ্দে, ই দূরত থাই এগজা। হতন ইক্কে যা, হতন ইক্কে যা, এগজা দূরত থাই কিয়া? ওই নাড়ির টান হয় দে ইয়ান আলাদা জিনিস, মাতৃভূমির টান হয় দে ইয়ান আলাদা জিনিস, দেশপ্রেম ইয়ান আলাদা জিনিস। আল্লাহর পয়গম্বর যেঁত্তে হিজরত গরিয়েরে মদিনা শরীফ যারগই, উহুদর ফাআর উজু চাই চাই হদ্দে, "হাযা জাবালু উহুদ।" ইবা অইয়ে দে উহুদর ফাআর। ইউহিব্বুনি ওয়া উহিব্বুহু। উহুদর ফাআরে আঁরে মহব্বত গরে, আঁই উহুদর ফাআররে মহব্বত গরি। সুবহানাল্লাহ। সাহাবায়ে কেরাম অল বাড়িঘর ফেলাই আইস্যে দে দীর্ঘদিন অইয়ে তো 28টা বছর। যেঁত্তে উজুরে স্বপ্ন ইয়ান হইয়ে, ইতারা জানে দে উজুরর স্বপ্ন ওহি। হামাহাই আঁরা মক্কা যাইয়ুম দে ইয়ান হনো সন্দেহ নাই। ইতারা বেগ্গুনে হদ্দে, উজুর চলন। আল্লাহর নবী হদ্দে, দোয়াদুয়ি কিয়া গরর, মাত্র স্বপ্ন দেইক্যি, তুঁয়ারারে অত্ত হইয়ি, এক্কা অপেক্ষা গরো না, নইলে ইদ্দে বছর যাইয়ুম এরে। হদ্দে, না, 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 চলন। অনে যেঁত্তে স্বপ্ন দেইক্যন ইয়ান হামাহাই সঠিক অইবো। এহন যাইয়ুম মুই। হই সাহাবায়ে কেরাম অল হদুনে গাট্টি বাঁধা শুরু গরি, আইবর লাইবো। আল্লাহ। আল্লাহর পয়গম্বর ও সাহাবায়ে কেরাম অলর এই এসরারে অনুরোধে আঁরার নবীও পোশাক ফিঁদি ফেলাইয়ে আইবল্লাই। আবার বড় বড় সাহাবায়ে কেরাম অলে হদ্দে, হুজুর, অনে যেঁত্তে ফইলা ন যাইতো চাইলেন, সফর উড্র গইল্লে ভালা অইবো, ফরে যাইয়ুম এরি। আল্লাহর পয়গম্বরে হদ্দে, না, না, আঁই যেঁত্তে পোশাক ফিঁদি ফেলাই, ইবা আর খুইলতাম নয়, চলো। যার যাইতে যাইতে হুদাইবিয়া নামক জাগাত গেইয়ে, কাফের অলে বাধা দিয়ে। আর যাইতো ন দে। ইয়ান মইধ্যে উগ্গা চুক্তি গরিয়েরে আইগিয়ই। এই চুক্তি গরিয়েরে যে আইগিয়ই, কাফের অলে বাধা দিয়ে দিয়ে, জিহাদ গরি, যুদ্ধ গরি সামনে ন যাই, চুক্তি গরি আইগিয়ই, হদ্দে এই আইয়ন্নান অইয়ে দে মক্কা বিজয়ের পূর্বাভাস। সুবহানাল্লাহ। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বউত গরি হইয়ে ইতারারে, ওয়া, আঁই তুঁয়ারাল্লা যুদ্ধ গইত্তো, মারামারি গইত্তো ন। আঁই আইদ্দে শুধু তোয়াফ গরি যাইয়ুম। কাফের অলে ন বুঝে, ন মানে। হর না, এ বছর আই ন ফারিবো। আবার চুক্তি গরি গিয়ে দে এডে, এন হদিন জিনিস লেইক্যে দে যিন সরাসরি মুসলমান অলর বিপরীত। উগ্গা ধারা লেইক্যে দে এডে, এই অইতে লই আগামী 1 বছর ফইয্যন্ত হনো মানুষ যদি মক্কাত্তুন মদিনা শরীফ যাই মুসলমান অয়, ইবারে এডে রাই ন ফারিবো, ইবা ফিরত দিয়া ফরিবো আঁরারে। আবার এডিয়ার হনো মানুষ যদি এডে আইলে ইবারে আঁরা ফিরত ন দিম। চুক্তির ধারা। দুনিয়াত কিয়ে মানিবো না? সাহাবায়ে কেরাম অল ইজের। উমরর চোখ লাল অর। হুজুর, ই কি হদ্দে ইতারা? আঁরার উগ্গা গেলে বলে ইবা ধরি রাইবো, ইতারার উগ্গা আইলে বলে আঁরাত্তু দিয়া ফরিবো। ইবা উগ্গা হন আইন? অনর নবী সইত্য না? হদ্দে সইত্য নবী। ইসলাম সইত্য না? হদ্দে সইত্য। কুরআন সইত্য না? সইত্য। তে এদিক্কিন বেগ্গুন সইত্য অনর ফরে আবার দেরি কিয়র? এজাজত দন। টুরা টুরা গরি ফেলাইয়ুম দে কাফের। হযরত উমর। আল্লাহর নবী হদ্দে, উমর, এন ন গরিবো। শান্ত অই যাও। ন মাইত্তো, ইতারা যিয়ান হর মানি ল। মানি ল। ফায়সালা লেহের। এডে ফায়সালার হেডলাইন দিয়ে দে, মুহাম্মাদুর রাসূলুল্লাহ এবং মক্কার কাফেরদের মধ্যে সন্ধি। এহন কাফের অলর প্রতিনিধি যিবা আইস্যে, ইবা আইয়েরে হঅদ্দে মুহাম্মদুর রসুলুল্লাহ হাডি দিয়া ফরিবো। কিয়ল্লা ইবারে তো আঁরা রসুলুল্লাহ ন মানি, আব্দুল্লাহর ফোয়া মুহাম্মদ মানি দে। সই অইয়্যে। অদি ইবা হাডি দিয়া ফরিবো। আচ্ছা, ইয়া হনে হাডিবো? হযরত আলীরে ডাইক্যে, আলী কে? ধরো রসুলুল্লাহ শব্দ হাডি দেও চাই। আলীয়ে হঅদ্দে হুজুর, কিয়ামত অইবো। হন কিয় না? আঁই কেনে রসুলুল্লাহ শব্দ ইবা হাইট্টুম? ন হাইট্টুম। যাহারান দেইতে লাগে দে হুজুরর অর্ডার ন মানের, ফান আসলত ন মানের দে না, মুহাব্বতর হারনে। সুবহানাল্লাহ। সাহাবায়ে কেরাম অল হনো মতে মানি ন লর, হুজুর রসুলুল্লাহ কেনে হাইট্টুম? আল্লাহর নবী হঅদ্দে, ও আঁই হাবশর রসুল নে, হাবশত লইলে আঁই রসুল অইয়ুম, হাবশত্তু হাডি দিলে আঁর রেসালত যাইবো গই নে? ইতারা যেঁত্তে হঅর আফত্তি গরের, হাডি দঅ না। কিয়া ন হাডের বলে? খুদ আল্লাহর নবীয়ে নিজে হলম লই রসুলুল্লাহ শব্দ ইবা হাডি মুহাম্মদ ইবনে আব্দুল্লাহ ইয়ান রসুলে নিজর আতে লেই দিয়ে বলে। সুবহানাল্লাহ। বেগ্গিন মানি লই আইগিয়ে। আইয়েরে মুনাফেক অলে এবার ইয়ান লই হই হুল্লাস গরের। তাও কিয়ল্লা গেলি দে হঅ চাই? গেইয়স গেইয়স এক্কুবারে যাতি গই। অদ্দোকত্তু আবার আইগিস গই দে। মুনাফেক অলে ন মাতের। এইল্লা যুগে যুগে ন হয় নে? ইনে তো হইয়্যে, পরবর্তী আইয়েরেও হইয়্যে। তফজিচড়া হদুন লই, আরে শাপলা চত্বর কিয়ল্লা গেইয়স? আবার আঁই কিয়ল্লা গেইয়স? দেইয়েরে, আত তুলিয়েরে। আল্লাহ। যাইয়েরে আবার আইগিয়ই দে, ইয়ান অইয়্যে দে, এই দেশর সমস্ত নাস্তিক ব্লগার যারা আছে, ইতারার কবর রচনা গরিবল্লা পূর্বাভাস অইয়্যে দে। ইয়ান হইতারা না? 21শ শতাব্দীর মহানায়ক শাইখুল ইসলাম আল্লামা আহমদ শফি রহমতুল্লাহ। যেই টাইমত সারা দেশর মানুষ বেগ্গুন নীরব, নিস্তব্ধ, শাহবাগর মইধ্যে নাস্তিক ব্লগার অলে একের পর এক আল্লাহর নবীর উঅরে কটূক্তি গরে। সরকারর উদ্দি সরকার আইয়েরে ইতাত্তু প্রস্তাব যিন দের বেগ্গিন সংসদত ফাস অর। সমস্ত রাজনৈতিক হঅ, অরাজনৈতিক হঅ, বেগ্গুন নীরব দর্শকর ভূমিকা পালন গরে। আজিয়া যুন উরের, তৎকালীন সময়ে বেগ্গুনে নীরব দর্শকর ভূমিকা পালন গরে। এক শব্দ হনিক্যা মাতিবার সাহস ন। সর্বপ্রথম এই খুলা চিঠি হইয়েরে সরকারর হাছে 13ওয়ান দফা লইয়েরে সর্বপ্রথম খুলা চিঠি দি সরকাররে সচেতন গরিবল্লাই, সরকারর হাছে আবেদন দাবি পেশ গরিবল্লাই যে সর্বপ্রথম উদ্যোগ লইয়্যে, ইবা অইলদে শাইখুল ইসলাম আল্লামা আহমদ শফি রহমতুল্লাহি আলাইহির নেতৃত্বে উম্মতর উলামায়ে কেরাম। আঁরা তো মানুষর উপকারর হতা হঠাৎ ভুলি যাই গই। কি গরি গেইলে? তৎকালীন সময়ে একের পর এক ফাঁসির কার্যকর চলের, একের পর এক আল্লাহর নবীর চরিত্র লইয়েরে কালেমা লেপন গরে, আল্লাহর নবীর স্ত্রী অলরে লইয়েরে একের পর এক বিদ্রূপ গরে, ঠাট্টা গরে। হো, এত আশেকে রসুল আছিলা, একটা মানুষ তো হনিক্যা আওয়াজ ন গরে। শেখুল ইসলাম আল্লামা আহমদ শফি রহমতুল্লাহি আলাইহি হাটহাজারী মাদ্রাসার মইধ্যে বৈঠক ডাহি, এই সমস্ত দেওবন্দি কওমি মাদ্রাসার ওলামায়ে কেরাম অল, যারা কুয়াইশ্যা গরি দুয়া হানা হাইত ন ফারের, রাতিয়া উন্নত হনো বিছানার মইধ্যে ঘুম যাইত ন ফারে, দিনের ফর দিন, রাইতের ফর রাইত, ক্বালা আল্লাহ, ক্বালার রসুলর খেদমত গরের, সরকারি উগ্গুয়া টিঁয়া হনো বেতন ন লর, জনগণর অর্থে পরিচালিত এই জনগণর ঈমান আমলর হেফাজতল্লাই ঐতিহাসিক হাটহাজারী মাদ্রাসার মইধ্যে সংগঠন গরি উলামায়ে কেরামর তত্ত্বাবধানে এই জাতিরে সতর্ক গরি এই সমস্ত নাস্তিক ব্লগার অলর বিচারর দাবিতে সর্বপ্রথম আওয়াজ তুইল্যে দে ইবা অইয়্যে দে ওলামায়ে দেওবন্দ। وہ بنگلہ میں سرمایۂ ملت کا نگہبان، وہ بنگلہ میں سرمایۂ ملت کا نگہبان، اللہ نے بروقت کیا جس کو خبردار، اللہ نے بروقت کیا جس کو خبردار۔ گردن نہ جھکی جس کے جہانگیر کے آگے، جس کے نفسِ گرم سے ہے گرمیِ احرار، جس کے نفسِ گرم سے ہے گرمیِ احرار۔ মুনাফেক অলে হদ্দে, কিয়ল্লা গেলি দে? গেইয়স, গেইয়স, ইক্কা যা দে গই, আর কি আগিস গই? আরো চুক্তির মইধ্যে সই গরি আগিস গই দে। এডে বেগ্গিন তারার বিরুদ্ধে ন? কেন গরর দে? আল্লার নবী ন মাতে। ইয়ার ফরে 10,000 মুজাহিদ সাহাবায়ে কেরাম লই আল্লার নবী মক্কা বিজয় গরিবল্লা যেত্তে প্রবেশ গরের, সাহাবায়ে কেরাম অল এমন ভাবে আগ্রহ লই মক্কা শরীফর মইধ্যে প্রবেশ গরের দে, বেগ্গুনে স্লোগান দের, কি হর? اليوم يوم الملحمة। আজকে বদলা নেওয়ার দিন, প্রতিশোধ নেওয়ার দিন। আজিয়া ও কাফের অল, সৌদির ফইসা গুনারি লইয়ুম, চাইস আজিয়া বেশি মারামারি গইয়ুম। আজিয়াত্তুন মক্কার প্রেসিডেন্ট অইয়্যে দে আঁরার নবী, ক্ষমতা আঁরার আতত। কিয়া বাঁচিত থাইত্তি নয়। দীর্ঘ 8-9 বছর ফইয্যন্ত, দীর্ঘ 13 বছর মক্কার মইধ্যে আঁরারে জ্বালাইয়স, এত্তুন আইয়েরে মদিনা শরীফ আগিয়ি গই, 8-9 বছর ফইয্যন্ত এডেও জ্বালাইয়স। ইন বেগ্গিন আজিয়া শোধ গরনর, আজিয়া উসুল গরিবল্লাই আঁরা আইয়ির। اليوم يوم الملحمة, আজিয়া বদলা লঅনর দিন, প্রতিশোধ লঅনর দিন। আতিক্কা স্লোগান ইবা যেত্তে আঁরার নবীর হানত বাইজ্জে, আঁরার নবীয়ে হদ্দে, ওয়া, মলহামার লামরে রা দি বদলি দিয়ো। اليوم يوم الملحمة নয়, আজিয়া অইয়্যে দে اليوم يوم المرحمة। আজিয়া বদলা লইয়ুম দে নয়, আজিয়া যেহেতু আঁই রাষ্ট্র গঠন গরি গিয়ুম, বেগ্গুনরে ক্ষমা গরি দিয়ুম দে, সুবহানাল্লাহ। وہ نبیوں میں رحمت لقب پانے والا، وہ نبیوں میں رحمت لقب پانے والا، مراد غریبوں کی بھر لانے والا، فقیروں کا ملجا، ضعیفوں کا مأویٰ، یتیموں کا والی، غلاموں کے مولا، خطا کار سے درگزر کرنے والا، بداندیش کے دل میں گھر کرنے والا، اتر کر حریٰ سے سوئے قوم آیا، اور ایک نسخۂ کیمیا ساتھ لایا۔ আল্লার পয়গম্বরে ডাক মারের, ও আমার সাহাবী, না, না, আজিয়া বদলা লইয়ুম দে নয়, আজিয়া যেহেতু আঁই প্রেসিডেন্ট, আজিয়া মাফ গরি দিয়ুম দে, তোঁয়ারা স্লোগান বদলাই দিয়ো। সাহাবায়ে কেরাম অল বেগ্গুন স্লোগান পরিবর্তন গরি নীরব ভাবে আল্লার পয়গম্বরর সামনে, আল্লার পয়গম্বরর ফোঁয়ারে মক্কা শরীফত প্রবেশ গরের। মক্কা শরীফ যাই আঁরার নবীয়ে সর্বপ্রথম আল্লার ঘরর ভিতর ঢুকিয়েরে, আল্লার ঘরর ভিতর ঢুকিয়েরে সালাতুশ শুকর, শুকুরিয়ার নামাজ ফরি, এবার এক্কান ডঁর চাই লাডি লই, এক্কান বড় লুয়া লই, এডে আল্লার ঘরর চতুর্পাশে যেদুগ্গুন মূর্তি আছিল, সমস্ত মূর্তি বেগ্গুন ভাঙিয়েরে এবার বাইর অইয়্যে, বাইর অইয়েরে মক্কার বড় বড় কাফের নেতা, সর্দার, লিডার, মাতব্বর, সেরগানা মানুষ যারা আছিল, বেগ্গুনরে ডাহিয়েরে আল্লার পয়গম্বর উগ্গা ভাষণ দের, বেগ্গুনে চাই থাইক্যে, আজিয়া নতুন প্রেসিডেন্টে কি ভাষণ দে চাই, হারে হবার দরে মারিবো চাই, বেগ্গুনে চাই থাইক্যে। আল্লার পয়গম্বর আইয়েরে জাতির উদ্দেশ্যে নতুন প্রেসিডেন্টর ভাষণ, বেগ্গুনে চাই থাইক্যে। আল্লার পয়গম্বর আইয়েরে ফুছার লর, أما ترون أني فاعل بكم؟ ও মক্কাবাসী অল, তোঁয়ারার ধারণা কি? আঁই তোঁয়ারাল্লা কি আচরণ গরিত ফারি? ইতারা হদ্দে, এনে আঁরা এত্তইতে জানি দে, তুঁই বেশাবেশি গরি মাইনষরে মাফ গরি দিয়ো। সুবহানাল্লাহ, কাফের অলে হদ্দে, তুঁই নিজেও বেশি ভদ্র, তোঁয়ার 14 গুষ্টিত হনো কিয়া অভদ্র ন আছে। তো আঁরা এই হিসাবে এক্কান সাইড দিয়ে, বুইজ্জো না? কাফের অলে হদ্দে। আল্লার পয়গম্বরে বয়ান ফরমার, ও আঁর ফারাইল্যা অল, প্রতিবেশী অল, মক্কাবাসী অল, আঁই আজিয়া তোঁয়ারাল্লা কি আচরণ গরিয়ুম হইত ফারো নি? আজিয়াত্তুন অনেক বছর আগে আঁর ভাই ইউসুফ আলাইহিস সালাম যেত্তে মিশরর বাদশা অইয়্যে, ভাইয়া অলে গর্তত ফেলাই দি গেইল গই। আঁই যে মিশরর রাজা অই যাইয়ুম, ভাইয়ে অলে ন জানে হনোদিন। তোঁয়ারা আঁরে বাইধ্য গরি গেইলা নিজর মাতৃভূমি তিয়াগ গরিবল্লাই। আঁই যে আবার আইয়েরে মক্কা শরীফর প্রেসিডেন্ট অইয়ুম, তোঁয়ারাও কল্পনা ন গরো। আঁর ভাই ইউসুফে যেন নিজর ভাই অলরে সাধারণ ক্ষমা ঘোষণা গরি দিয়ে, ও মক্কাবাসী অল, আঁই لا تثريب عليكم اليوم، اذهبوا أنتم الطلقاء। ও মক্কাবাসী অল, বেগ্গুনরে মাফ গরি দিলাম, সাধারণ ক্ষমা ঘোষণা গরি দিলাম। আঁইও তোঁয়ারাত্তুন প্রতিশোধ ন লইলাম, বেগ্গুনরে ক্ষমা গরি দিলাম। সুবহানাল্লাহ। صد ماہ در دنداں کو تیرے جنس کے پوچھا، صد ماہ در دنداں کو تیرے جنس کے پوچھا، کی ان کے لیے تو نے بھلائی کی دعا ہے۔ جس قوم نے گھر اور وطن تجھے چھڑایا، جس قوم نے گھر اور وطن تجھے چھڑایا، اس جور و جفا ہی کے عوض تو نے دعا کی، جب نیک سلوک ان کے لیے تو نے کیا ہے۔ ও নবী, আল্লামা হালিয়ে হদ্দে, অনর চরিত্র ইয়ান এনকেন মহান চরিত্র, যারা অনরে 13 বছর নির্যাতন গরি গিয়ে, অনে সিজদাত গেইয়ন, জরাইয়া উডর বারালা নিয়েরে অনর মাথার উঅর দিয়ে, অনে রাস্তাদি চলাফিরা গরিয়ন, খেঁডা দিয়ে, অনর সমস্ত অনুসারী সাহাবায়ে কেরাম অলর বাড়িঘরর মইধ্যে হামলা গরি গিয়ে, তারার বউ ফোয়ার উঅর নির্যাতন গরি গিয়ে, এদিক্কিন নির্যাতন সহ্য গরি, অনরে পরিশেষে মাতৃভূমি ত্যাগ গরিবাল্লা বাইধ্য গরি গিয়ে, নিজর এলাকা দেশ ছাড়িয়েরে মদিনা শরীফ গেলান গই, আজি অনে পুরা ক্ষমতার মালিক অই, এক শব্দ হনিকিয়ারে গেইল ন দি, বেগ্গুনরে এক শব্দ দি কেনে ক্ষমা গরি দিলাম। সুবহানাল্লাহ। অনর চরিত্র তো মহান চরিত্র। বিজয়ী জাতির মিছিল, হই হুল্লাসে মানুষ ঘুম যাইতারে না? ধরো, বৈলতলি এই এলাকার ফুয়াল তো আরেক এলাকার ফুয়ালে মিলিয়েরে এক্কান খেলা হাইয়ে, বল খেলা। হাইতে হইদ্দে ন আবার, ওদে বল খেলা হাইতে হইয়ো, আল্লাহ জুরে। হাইতে হইদ্দে ন, ধরো এক্কান হাইয়ে। এডে যদি আতিক্কে বৈলতলির জিততে দে, কিয়ত্তু জিততে দিয়া, উগ্গুয়া দলত্তুন খেলা হাইয়েরে জিততে দে। হোমা এডে টেরাকত ধরি গুড়া ইলিশ মার্কেট তাল ফারাই ন ফেলে? ন মাতের। হেই হুল্লা, কিরে কেনে দে হদে? হদে ইতারা বলে খেলা জিততে দে। দূর। আঁই তো ফিলিস্তিন স্বাধীন অইবো ঠার দিছে, গরি বুঝো না। বিজয়ী জাতির হই হুল্লাসে। এহন মক্কা বিজয় ইয়ান মুসলমানল্লা হত বড় অর্জন। যেত্তুন মুসলমান অলরে বাইধ্য গরি বাইর গরি দিয়ে, জাগা ইয়ানত মুসলমান অল ক্ষমতাত। হইল্লা অর্জন ফানলার ইয়ান। মক্কার কাফেরর মাইয়াফোয়াল যারা আছিল, ইতারা বলে ঘরর ভিতরে দরজা বাঁধি কিয়া সুঁইর তলে, কিয়া চইলর গজিত, কিয়া ছাদর উঅর উডি লুকি থাইক্কে দে। কিয়ল্লাই? হদে আনন্দ মিছিল গরিবার সতি আতিক্কে আঁরারে দেইলে আঁরা কাফের দে, আঁরার ইজ্জতর উঅর আক্রমণ গরিত ফারে নবীর বাহিনী অলে। নাউজুবিল্লাহ। কাফের অলে হিসাব গরে। উমারে রাইতর 10টা বাজের দে বলে হনো আনন্দ মিছিল নাই। নীরব, নিস্তব্ধ, ফুরা মক্কা নীরব। মাইয়াফোয়াল বলে আস্তে আস্তে বাইরে। কিরে, ইতারা হনো মিছিল টিছিল কে ন গরে, হডে গিয়ে অইলে হনো আবার? বাইরে দেহের দে বলে আল্লাহর নবীর সাহাবায়ে কেরাম। মুসলমান বিজয় অইত্তারে দে হঁত্তে। শুধু ফুরসানুন নাহার অইলে ন অইবো, রুহবানুল লাইল অওয়া ফরিবো। আঁরা তো দিনর মইধ্যে আন্দোলন গরি, মিছিল গরি দে, রাইত্তো টিয়া ঘুম। ইক্কা হাজ ন অইবো। মক্কার যে সমস্ত কাফেরা মাইয়াফোয়া মুসলমান সাহাবায়ে কেরাম অলর ভয়ে ঘরর ভিতর লুকি থাইক্কিল, ইতারা বলে বাইরে সাদ্দে টঁচা চাইবাল্লাই ইতারা মিছিল টিছিল কে ন গরের, কেন গরের, হনো গেইয়্যে নি? ইতারা চাইয়েরে বলে দেহেদ্দে আল্লাহর পয়গাম্বরর সাহাবায়ে কেরাম অল কিয়ায় বলে নামাজত, কিয়ায় সিজদাত, কিয়ায় আল্লাহর হাঁছে হাত তুলিয়েরে হান্নাহাটি গরের, পরওয়ারদেগারে আলম, এত বড় অর্জন ইয়ান আঁরা গর্গি দে নয়, অনে দান গর্গিয়ন দে। আজি এত্তুন 8 বছর আগে নিজর বাড়িঘর বউ ফোয়া সহ রাহিয়েরে লুকি লুকিয়েরে নবীর ফোঁয়ারে হিজরত গরি গেইলাম গই দে। 8 বছরর ব্যবধানে অনে ফুরা মক্কারে আঁরার দখলত আনি দিয়ন। পরওয়ারদেগারে আলম, ইয়ান আঁরার কর্তৃত্ব ন, ইয়ান অনে দান গরিগিয়ন দে। কিয়ায় বলে চোকুর ফানি ফেলাই আল্লার হাঁছে হাঁদের, কিয়ায় নমাজ ফরের, কিয়ায় কোরআনর তেলাওয়াত গরের। কাফেরা মাইয়াফুয়া অলে হদ্দে ইবা হইল্লা জাতি, যিবা এত বড় এক্কান অর্জন ফঅনর ফরেও, এত বড় এক্কান নিয়ামত ফঅনর ফরেও, হনো প্রকারর আনন্দ উল্লাস, হই হুল্লাস, আনন্দ মিছিল ন গরের, আরো আল্লার হাঁছে হান্নাহাটি গরের। এই জাতি উনত্তুন যেতদিন এই অভ্যাস ইয়ান থাইবো, কিয়ামত ফইজ্জন্ত হনো কিয়ায় এই জাতি ইবারে ফরাজিত গরিত ফাইত্তো নয়। সুবহানাল্লাহ। ইয়ারাত্তু ইয়ান নাই। দ্বীনত আন্দোলন আছে, ইয়ান আঁই মানা ন গরি, ইয়ান আঁই অস্বীকার ন গরি। মিছিল চলে, বিক্ষোভ মিছিল চলে। বাইতুল মুকাররমর উত্তর গেইট, দক্ষিণ গেইট, জমিয়তুল ফালাহ, আন্দর কিল্লা, ওরে উরুস চলে। ইয়ান আছে। কিন্তু আঁই দ্বীনর মইধ্যে গর্জন দিয়ুম দে ইবা একেবারে আমেরিকার নিউ ইয়র্ক ফইজ্জন্ত কম্পন সৃষ্টি অইবো দে হঁত্তে, রাতিয়া যদি শক্তি অর্জন গরিত ফারিবি দে। রাতিয়া শক্তি অর্জন গরা ফরিবো। হই ন হনো দিন। শেষ রাতিয়া উডিয়েরে আল্লারে হই ন, আল্লাহ, ফিলিস্তিনর মজলুম মুসলমান অলরে বোমার মাধ্যমে আকাশত উড়ার, আঁরা তো এত্তুতা কিছু গরিত ন ফারির। আগামী হালিয়া বিক্ষোভ মিছিল। ও আল্লাহ, মুসলমান অলর প্রতিটা নারায়ে তকবীরর ধ্বনিরে কাফের অলর সিনার মইধ্যে বোমর মতো কম্পন সৃষ্টি গরি দেও। ফোঁয়াইত্তে উডি হাঁদিয়েরে যদি যাইতা দে অয়, খোদার কসম গরি হইদ্দে, বেঈমান কাফের অলর হাঁছে অস্ত্র ন লাগিবো ফরাজিত গরিবল্লাই। মাঢর মইধ্যে থিয়াইয়েরে যেত্তে নারায়ে তকবীরর আওয়াজ দিতা, এই আওয়াজ ইবার মাধ্যমে সারা বিশ্বর সমস্ত বেঈমান কাফের অলত্তুন ভূমিকম্প শুরু অইতো। সুবহানাল্লাহ। ইয়ারাত্তুন শুধু এনে দ্বীনর আন্দোলন আছে দে, রাতিয়া উগ্গা বিশেষ শক্তি অর্জন গরন, আল্লার লয় ডাইরেক্ট হতা হইয়েরে, ইবা আঁরাত্তুন। যার হারনে এত আন্দোলন গরির, আঁরা সফলতার চূড়ান্ত পর্যায়ে ফোঁছিত ন ফারির। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাহাবায়ে কেরাম অল এত বড় অর্জন গরিয়েরও, ইতারা কিয়ায় হাঁদের, কিয়ায় সিজদাত, কিয়ায় রুকুত, মাইয়াফুয়া অলে দেইয়েরে হদ্দে, উন তো বউত উত্তম চরিত্রর মানুষ, এই চরিত্র, এই আদর্শর মানুষ তো আঁরা জিন্দেগিত ন দেই। আল্লার নবী এত বড় এক্কান অর্জনর ফরেও সমস্ত মক্কাবাসী বেগ্গুনরে মাফ গরি দি একতার প্রমাণ দিয়ে দে। এই মক্কাবাসী অলরে মাফ গরনর ফরে যেভাবে ইসলামর ফুতুহাত অইয়ে, যেভাবে দলে দলে মানুষ মুসলমান অইয়ে, ইয়ানো কেবলমাত্র আঁরার নবীর খুলুকে আজিম, উত্তম চরিত্রর হারনে। সুবহানাল্লাহ। এতল্লাই প্রত্যেকে চেষ্টা গরি নিজে বদলা ন লই, মাফ গরি দি, ফাইল্লে যিবায় অনর ক্ষতি গরের, অনে ইবার কিছু উপকার গরন গই। ইয়াত্তুন বড় প্রতিশোধ আর নাই। দেইবান তে সমাজ আস্তে আস্তে ঠিক অই যাইবো। আল্লাহ বেগ্গুনরে নবীর চরিত্রে, নবীর আদর্শে আদর্শবান অইবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। দুরূদ শরীফ পড়ি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. বেগ্গুনে দোয়া গরন। বিশেষ গরি এই মসজিদর পার্শ্ববর্তী কবরস্থানত যারা মুর্দা অল শুই থাইক্যে, আল্লাহ বেগ্গুনর কবররে জন্নতর বাগান বানাই দিক। এই এলাকার যেতুক্কুন প্রবাসী ভাই অল আছে, বিভিন্ন জাগাত, বিভিন্ন দেশত, ভিসা সংক্রান্ত, হাজ সংক্রান্ত বউত ঝামেলা মুসিবত আছে। আল্লাহ বেগ্গুনরে উত্তম চাকরি, উত্তম বেতনে এইল্লা এন্তেজাম গরি দেন, বেগ্গুনে দোয়া গরিবেন। অনরাল্লা কিছু মেহমানদারির এন্তেজাম গরি, মেহমানদারিয়ান গ্রহণ গরিয়েরে যাইবেন। আল্লাহ মাহফিলরে কবুল গরুক এবং আগামী নভেম্বর মাসর 15 তারিখ শনিবার অনরার দোহাজারী মাদ্রাসার সভা, দোহাজারী মাদ্রাসার লয় বৈলতলি বসন্নর এলাকা ইনল্লা বেশি সম্পর্ক। দোহাজারী মাদ্রাসা ঘর অইলে ইন উডানর নাম। হ্যাঁ, এই হিসাবে অনরার হাঁছে আঁই অগ্রিম দাওয়াত দিলাম। এনে সময় আরো দেরি আছে, আগে বারে হঅনর উদ্দেশ্য অইয়ে দে, অনরা এইল্লা সম্মেলন ওগাইরা ইত্যাদি তারিখ তুরিখ গরিবার সতি দোহাজারী মাদ্রাসার সভার তারিখর হতা মনত রাখবেন, 15ই নভেম্বর শনিবার। নভেম্বরর 27-28 পটিয়া মাদ্রাসার সভা, নভেম্বরর 6-7 জিরি মাদ্রাসার সভা, বাবুনগর মাদ্রাসার সভা। এইল্লা আরো আতরাফ যেদিক্কিন দ্বীনি মাদারেস অল আছে, হ্যাঁ, ইতারার, হ্যাঁ, 13, 14, 16 আকবর মাদ্রাসার সভা। তো 2000-এর আগে দুই দিন, 16 আকবর মাদ্রাসার সভা। এইল্লা আরো যেদিক্কিন এদারা অল আছে, যাইবান, ও মাঝে মইধ্যে যাইবান। এই সমস্ত মাদারেস ইন আঁরার আকাবের মুরব্বি অলে গরি গিয়ে দে, ইন অইলদে উম্মতল্লা বেশি সম্পর্ক, জনগণল্লা বেশি সম্পর্ক। এতল্লা অনরা আসা যাওয়ার মইধ্যে থাইবান, অন্তত বছর এক্কান দিন, সভার দিন অইলে হামাহা বেগ্গুন উপস্থিত অইবান। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। الحمد لله رب العالمين، الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. يا حي يا قيوم برحمتك نستغيث. يا حي يا قيوم برحمتك نستغيث. اللهم إنك عفو كريم تحب العفو فاعف عنا. اللهم إنك عفو كريم تحب العفو فاعف عنا. اللهم لا مانع لما أعطيت ولا معطي لما منعت ولا ينفع ذا الجد منك الجد. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আঁরা কিছু গুনাহগার গোলাম, অনর হাঁছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি। আয় আল্লাহ, অনে দয়া গরি আঁরা প্রত্যেকর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। সাদা সাদা দাড়িওয়ালা মুরব্বি অল লই, এলাকার দিনদার নওজোয়ান যুবক ভাই অল লই, ছোড ছোড নিষ্পাপ মাসুম বাইচ্চা অল লই, আয় আল্লাহ, আঁর মতো একজন পাপিষ্ঠ অপরাধী গুনাহগার, অনর হাঁছে মুতাকাল্লিম বনি এদুগ্গুন মানুষর পক্ষত্তুন মুনাজাত গরের। ও আল্লাহ, আঁর গুনার মিক্কা ন চাই, এডিয়ার ভিতর যার হাত্তান অনত্তুন পছন্দ অয়, তার হাতর উছিলায় আঁরা বেগ্গুনর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরার মা বাপ, দাদা দাদি, নানা নানি, আত্মীয় স্বজন, বিশেষ গরি এই মসজিদর চতুর্পাশে যে কবরস্থান সমূহ আছে, কবরস্থানত শুই থাইক্যে দে মুর্দা অল যারা আছে, আয় আল্লাহ, সমস্ত কবরবাসী অলর কবরর আজাব মাফ ফরমান আল্লাহ। কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। আয় আল্লাহ, আঁরার মা বাপ যারার বাঁচি আছে, হায়াতে তৈয়বা দান ফরমান আল্লাহ। আঁরার মা বাপ যারার বাঁচি আছে, হায়াতে তৈয়বা দান ফরমো। আঁরার মা বাফর জিন্দেগির গুনাহ মাফ গরি দঅ, দাদা দাদির গুনাহ মাফ গরি দঅ, নানা নানির গুনাহ মাফ গরি দঅ, চাচা চাচির গুনাহ মাফ গরি দঅ, ফুয়া হালার গুনাহ মাফ গরি দঅ, আঁরার আহলে আয়ালর গুনাহ মাফ গরি দঅ। আয় আল্লাহ, আঁরার উস্তাদ অলর গুনাহ মাফ গরি দঅ। আঁরার উস্তাদ অল যারা এন্তেকাল অইয়্যে রফে দরজাত ফরমো। যারা বাঁচি আছে হায়াতে তৈয়বা দান ফরমো। আয় আল্লাহ, যারা অসুস্থ আছে, পটিয়ার মুফতি শামসুদ্দিন সাহেব হুজুর অসুস্থ, পটিয়ার মোহতমিম সাহেব হুজুর অসুস্থ, আঁরার দোহাজারীর মোহতমিম সাহেব হুজুর অসুস্থ। আয় আল্লাহ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমান আল্লাহ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমান আল্লাহ। আয় আল্লাহ, আঁরার উস্তাদ অল যারা বাঁচি আছে, হায়াতে তৈয়বা দান ফরমান আল্লাহ। আয় আল্লাহ, যারা এন্তেকাল অইয়্যে, বেগ্গুনর রফে দরজাত ফরমো। ইয়া আল্লাহ, আঁরা যারা হাত টাইন্যি আঁরার ভিতর, আয় আল্লাহ, অনেক কর্জদার অল আছে, কর্জ পরিশোধ গরিবার এন্তেজাম গরি দেন আল্লাহ। এন্তেকালর আগে আগে সমস্ত মানুষ অলরে বন্দার হক আদায় গরি দিবার তৌফিক দান ফরমান আল্লাহ। আয় আল্লাহ, বন্দার হক আদায় গরি দিবাল্লা তৌফিক দান ফরমান আল্লাহ। অনর যেদিক্কিন হক তলব অইয়্যে আঁরারে মাফ গরি দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, এই এলাকার যেদুগ্গুন প্রবাসী ভাই অল বিদেশত অবস্থান গরের, প্রত্যেকর জান, মাল, ইজ্জত, আবরুর হেফাজত ফরমান আল্লাহ। উপযুক্ত বেতনে উপযুক্ত চাকরির এন্তেজাম গরি দেন আল্লাহ। ভিসা সংক্রান্ত যত মুশকিলাত আছে আসান গরি দেন আল্লাহ। আয় আল্লাহ, নিজর দেশ ছাড়ি, মাতৃভূমি ছাড়ি, ভাই বেরাদার, আত্মীয় স্বজন, মা বাপ, বউ ফুয়া ফেলাই বিদেশর জমিনত অবস্থান গরের দে হালাল রুজির সন্ধানে, বেগ্গুনর জান, মাল, ইজ্জত, আবরুর হেফাজত ফরমান আল্লাহ। আজিয়ার মাহফিলরে কবুল ফরমো। যারা টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি সহযোগিতা গরিগিয়ে, সবচেয়ে বড় সহযোগিতা মাহফিলত শেষ ফইয্যন্ত আইয়েরে বইস্যে। আয় আল্লাহ, বেগ্গুনর বইয়ানিরে, আইয়ানিরে কবুল ফরমন আল্লাহ। এই মাহফিল ফুরা এলাকাবাসীর হেদায়ত এবং নেজাতর জরিয়া বানাই দেন আল্লাহ। প্রত্যেকটা ঘরর মইধ্যে নামাজির সংখ্যা বৃদ্ধি গরি দেন আল্লাহ। কোরআন তেলাওয়াত গরইন্যার সংখ্যা বৃদ্ধি গরি দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাট্টেন্নি বালেগ অইনতে এই ফইয্যন্ত যেদিক্কিন গুনাহ গরিগি, আয় আল্লাহ, আঁরা তওবা গরির, আঁরার তওবারে কবুল ফরমন আল্লাহ। ইয়া আল্লাহ, আঁরার তওবারে কবুল ফরমন আল্লাহ। আয় আল্লাহ, আঁরা যারা হাট্টেন্নি ন জানি হাল্লা বুলি জীবনর শেষ মুনাজাত অর, ন জানি হাল্লা বুলি জীবনর শেষ তওবা অর, ন জানি হাল্লা বুলি জিন্দেগির শেষ রাইত অর। আয় আল্লাহ, অনে দয়া গরি আঁরা বেগ্গুনর জিন্দেগির গুনাহ মাফ গরি দেন আল্লাহ। আয় আল্লাহ, কিয়ামতর ময়দানত কুটি কুটি মানুষ অলর সামনে, আয় আল্লাহ, আঁরারে বেইজ্জত ন গরিবেন আল্লাহ। বিনা হিসাব জন্নত দান গরিবেন দে, তারার ভিতর আঁরার নাম অন্তর্ভুক্ত গরি দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। এই মাহফিলর পক্ষত্তুন, ফুরা এলাকাবাসীর পক্ষত্তুন, আঁরা বেগ্গুনর পক্ষত্তুন লক্ষ কোটি দরুদ ও সালামর হাদিয়া সোনার মদিনার রওজায়ে পাকর খেদমতত বখশিশ ফরমন আল্লাহ। ইয়া আল্লাহ, সমস্ত দ্বীনি মাদারেস অলরে কবুল ফরমো, মসাজিদ অলরে কবুল ফরমো, মকাতিব অলরে কবুল ফরমো। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, সারা বিশ্বর মজলুম মুসলমান অলরে ভরপুর সাহায্য ফরমো। জালেম অলরে দৃষ্টান্তমূলক শাস্তির এন্তেজাম গরো। আয় আল্লাহ, হেদায়ত ন তাইলে দৃষ্টান্তমূলক শাস্তির এন্তেজাম গরি, আয় আল্লাহ, আঁরা চাইয়েরে যাইত্তারি ফান। আয় আল্লাহ, মুসলমান অলর শান্তি অইত্তারে দে এইল্লা শাস্তির এন্তেজাম গরি দেন আল্লাহ। আয় আল্লাহ, ফিলিস্তিনর মজলুম মুসলমান অলরে পুনর্বাস গরিবার এন্তেজাম গরি দেন আল্লাহ। বাইতুল মুকদ্দাসরে ইহুদি অলর দখলদারিত্ত মুক্ত গরি মুসলমান অলর আয়ত্তত আনি দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, সারা বিশ্বর মুসলমান নেতা অলরে এক এবং নেক বানাই দেন আল্লাহ। আঁরার দেশর উঅর শান্তি রহমত নাজেল ফরমন আল্লাহ। মারামারি হাডাহাডিত্তুন আঁরার দেশরে, দেশর সমস্ত নাগরিকরে হেফাজত ফরমো। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, আখেরি ফরিয়াদ, ন জানি হন দিন হন টাইমত হন জাগাত মৃত্যুবরণ গরি। আয় আল্লাহ, মৃত্যুর বিছানত আঁরা বেগ্গুনরে খাতামা বিল ঈমানর দৌলত নসিব গরিবেন আল্লাহ। আয় আল্লাহ, মৃত্যুর বিছানর মইধ্যে আঁরারে বেইজ্জত ন গরিবেন আল্লাহ। আয় আল্লাহ, মৃত্যুর বিছানর মইধ্যে উগ্গা মুচকি হাসি দি কলমা ফরি ফরি যাইত্তারি ফান তৌফিক দান ফরমাইয়ন আল্লাহ। جس گھڑی نکلے بدن سے میرے جاں، کلمۂ توحید ہو وردِ زباں۔ ربنا یا ربنا یا ربنا، آتنا مقصودنا مطلوبنا۔ ربنا یا ربنا یا ربنا، کر لے تو مقبول میری یہ دعا۔ بتا ہم کو تیری راہ کس طرف ہے، تیری راہ پر چلا ہم کو خدایا۔ بزرگی کی نہیں ہم کو ضرورت، غلام اپنا بنا ہم کو خدایا۔ بزرگی نفس کی خواہش ہے افسوس، تکبر سے بچا ہم کو خدایا۔ الٰہی غرقِ دریائے گناہم، تو می‌دانی و خود ہستی گواہم۔ وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين، بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين.